인어 공주야, 어? 이 물약을 마셔보렴. 내 목소리가 왜 이래? 깊은 잠에 빠진 공주님을 내가 꼭 구해내겠어. 어? 공주님, 제가 왔어요. 왕자님, 공주님들이 치과에 왔어요. 친구들 안녕. 여기는 아픈 이빨을 모두 치료해주는 치카치카 샤카샤카 아기상어 치과야. 의사 선생님 도와주세요. 우와, 인어공주, 잠자는 숲속의 공주, 백설공주, 아기상어 치과에 오신 것을 환영합니다. 어디가 불편하신가요? 의사 선생님, 제 목소리가 이상해요. 이 가는 소리를 듣고 왕자님이 도망가 버렸어요. 제 입냄새를 맡고 왕자님이 쓰러졌어요. 아우, 저런, 문제가 심각하군요. 우선 입안을 천천히 살펴봐야겠어요. 자, 공주님들 모두 저를 따라 들어오세요. 첫 번째 환자분, 인어공주 들어오세요. 내 목소리가 이상해요. 도와주세요. 입안을 한번 살펴볼게요. 아름다운 목소리가 나오는 송곳니가 없네요. 송곳니가 없다고요? 인어공주, 아름다운 목소리가 나오는 송곳니가 빠져있네요. 그럼 어떻게 해야죠? 바로 임플란트 치료를 시작할게요. 노래가 나오는 송곳니를 넣어주면 목소리가 다시 돌아올 거예요. 자, 빈 곳에 새로운 송곳니를 넣어줘야 하는데 어떤 모양이 좋을까요? 코끼리 상아, 상어 이빨, 사람 치아 중에 공주님이 원하는 것으로 골라주세요. 저는 사람 치아로 할래요. 좋아요. 이번에는 색을 골라볼까요? 빨주, 노초, 파남보. 이 중에 어떤 색으로 만들어드릴까요? 다 너무 예뻐서 무슨 색으로 해야 할지 모르겠어요. 의사 선생님이 골라주세요. 공주님한테는 보라색이 잘 어울릴 것 같아요. 이제 마지막으로 아름다운 목소리가 흘러나오는 음표 스티커를 붙여줄게요. 반짝이 가루를 뿌리고 분홍색 음표 스티커를 붙여주면 완성! 완성된 치아를 잇몸에 넣어줄게요. 자, 이제 음표 스티커를 누르면 아름다운 목소리가 나올 거예요. 아름다운 뚜루루뚜루 내 목소리 뚜루루뚜루. 우와! 드디어 목소리가 돌아왔어요. 의사 선생님 감사합니다. 목소리를 잃은 바닷속 인어공주, 노래 나오는 송곳니로 치료 끝! 아름다운 뚜루루뚜루 목소리, 뚜루루뚜루 바닷속, 뚜루루뚜루 인어공주! 잠자는 숲속의 공주 들어오세요. 안녕하세요. 입안에서 이상한 소리가 나요. 도와주세요. 무슨 문제가 생겼나 살펴볼까요?
혹시 잠잘 때 이를 꽉 깨물거나 이갈이를 하시나요? 치아가 삐뚤빼뚤 많이 상했어요. 네? 그럼 어떻게 해야 하죠? 삐뚤빼뚤해진 치아들을 치료해주고 밤에 이를 갈지 않도록 도와드릴게요. 친구들! 먼저 삐뚤빼뚤해진 치아를 치료해주자. 텅 빈 곳을 꼼꼼하게 채워줘야 해. 어휴, 공주님 이를 많이 갈았나 봐요. 치아가 많이 망가져 있네요. 이제 하얗게 채운 곳을 딱딱하게 굳혀줄게요. 이렇게 치료를 해도 앞으로 계속 이를 간다면 치아가 또다시 삐뚤빼뚤해질 거예요. 더 이상 이를 갈지 않도록 마우스 가드를 껴드릴게요. 자, 윈니 먼저. 의사선생님, 마우스 가드가 너무 불편해요. 공주님, 불편해도 조금만 참으세요. 잘 때 마우스 가드를 껴주면 더 이상 이를 갈지 않을 거예요. 아랫니까지 껴주면 치료 끝! 앞으로는 잘 때 꼭 마우스 가드를 착용할게요. 밤새 이를 가는 잠자는 숲속 공주 마우스 가드로 치료 끝! 아야 아야 아파 이가 아파요 도와주세요. 어느 이가 아픈지 한번 볼까요? 아 구석구석 음식물이 끼어있네요. 음식물이 끼어있다고요? 음식물이 끼어있으면 잇몸에 염증이 생기고 입냄새가 날 수 있어요. 빨리 음식물을 제거해볼게요. 먼저 집게로 음식물 조각들을 뽑아낼게요. 고기 조각은 잘 안 빠지네요. 음식물을 완벽히 제거할 수 있도록 치실도 사용해줄게요. 윗니도 쓱싹쓱싹, 아랫니도 쓱싹쓱싹. 와, 너무 시원해요. 휴, 음식물이 오랫동안 끼어있어서 염증이 많이 생겼네요. 염증 때문에 잇몸이 퉁퉁 부었어요. 부어있는 잇몸에 연고를 넣어주면 치료 끝! 입안이 깨끗해졌어요. 의사선생님 감사합니다. 입냄새 풀풀 나던 백설공주 입안 염증 제거해서 치료 끝! 모두 용감하게 치료 잘 받았어요. 선생님, 고맙습니다. 친구들, 다음에도 우리 함께 입안이 아프거나 특별한 치료가 필요한 친구들을 도와주자. 안녕! 아기 상어 올리 영상은 재미있었어? 구독 버튼을 눌러줘! 구독해! 유튜브에서 아기 상어 올리를 검색해주세요.